హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఈజీ వే. నా పేరు విజయారాణి. ఈ వీడియోలో నేను కద్దు హల్వా, సొరకాయతో హల్వా ఎలా తయారు చేయాలో చూపించే ముందు మీరు నా యూట్యూబ్ ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ మీ కమెంట్స్ని కమెంట్ సెక్షన్లో కమెంట్ చేయండి. వెల్కమ్ టు మై కిచెన్. స్టవ్ పైన ఓపెన్ ప్యాన్ పెట్టుకొని మనము దీంట్లో ఒక 2 స్పూన్స్ గీ అనేది యాడ్ చేసుకుందాం. 1 కప్పుకి 2 స్పూన్స్ గీ యాడ్ చేసుకోవాలి. ఈ గీని మనం ఇప్పుడు కరిగించుకుందాం. నెయ్యిని కరిగించుకున్న నెయ్యిలో నేను ఇప్పుడు డ్రై ఫ్రూట్స్ యాడ్ చేస్తున్నాను. కాజు అండ్ బాదం ఈ విధంగా స్లైసెస్గా కట్ చేసుకోవాలి. నెయ్యిలో బాగా గోల్డెన్ బ్రౌన్ వచ్చేట్టుగా వేయించుకుందాము. కాజు బాదంతో పాటు కిస్మిస్ని కూడా ఈ నెయ్యిలోనే వేసి బాగా మంచి గోల్డెన్ బ్రౌన్ వచ్చేట్టుగా ఇలా తిప్పుతూ వేయించుకుందాము. కిస్మిస్, కాజు అండ్ బాదం స్లైసెస్ అన్నీ కూడా బాగా వేగుతూ ఉన్నాయి. ఈరోజు నేను ఈ కద్దు హల్వా 1 కప్పు తురుముతో చేస్తున్నాను. అంటే 1 కప్పుకి 2 స్పూన్ల నెయ్యి యాడ్ చేసుకొని చేసుకోవాలన్నమాట. ఇప్పుడు ఈ డ్రై ఫ్రూట్స్ అన్నీ కూడా డ్రైగా రోస్ట్ అయ్యాయి కాబట్టి ఇప్పుడు మనం ఇందులో తురిమి పెట్టుకున్న 1 కప్పు తురిమించుకున్న కద్దుని మనం ఇందులో యాడ్ చేసుకొని బాగా ఆయిల్ పైకి తేలేంత వరకు మనం దీన్ని కలుపుతూ ఉండాలి. ఈ విధంగా కంప్లీట్గా మిక్స్ చేసుకుందాము. నెయ్యి పైకి తేలేట్టుగా మనము ఈ కద్దుని బాగా నెయ్యిలోనే ఉడికించుకోవాలి. కలుపుతూ ఉందాము, లేదా అడుగంటిపోతుంది అనమాట. ఈ విధంగా కలుపుకుంటూ ఫ్లేమ్ అనేది మీడియంలో పెట్టుకొని మిక్స్ చేస్తూ తురుముని బాగా ఉడికించుకుందాం నెయ్యిలోనే. కద్దు అంతా కూడా నెయ్యిలో బాగా ఉడుకుతుంది. ఈ విధంగా ఒక 10 మినిట్స్ పాటు కలుపుతూ ఉడికించుకుందాము నెయ్యిలోనే. సొరకాయ అనేది మామూలుగానే లైట్ గ్రీన్ కలర్లో ఉంటుంది. ఇంకా మంచి గ్రీన్ కలర్ కావాలంటే మీరు ఫుడ్ కలర్ అనేది లైట్గా వాటర్లో ఒక 3-4 డ్రాప్స్ అనేది యాడ్ చేయొచ్చు. నేను న్యాచురల్గానే ఫుడ్ కలర్ యాడ్ చేయకుండా చేస్తున్నాను ఈరోజు. ఆ ఫుడ్ కలర్ అనేది కూడా ఆప్షనల్, ఇంట్రెస్ట్ ఉంటే యాడ్ చేసుకోవచ్చు, లేదా ఈజీగా స్కిప్ చేయొచ్చు. కద్దుని మనము 90-95% నెయ్యిలో కనుక వేయించుకున్నట్లయితే ఈ స్వీట్ అనేది మనకు 3 డేస్ వరకు స్టోర్ ఉంటుంది. ఫ్రిడ్జ్లో స్టోర్ చేసుకొని తినొచ్చు. నార్మల్గా మామూలుగా ఉడికించుకొని ఆ తర్వాత పాలల్లో ఉడికించుకున్నట్లయితే తొందరగా పాడైపోతుంది అనమాట. అందుకే నేను ఈరోజు 2 డేస్ 3 డేస్ వరకు తినేట్టుగా డ్రైగా నెయ్యిలోనే రోస్ట్ చేస్తున్నాను అనమాట. సొరకాయ తురుము అంతా కూడా బాగా ఉడికిపోయింది నెయ్యిలోనే. ఈ విధంగా రోస్ట్ అయినాక ఇప్పుడు మనము షుగర్ అనేది యాడ్ చేసుకున్నాము. షుగర్ వచ్చేసి 1 కప్పుకి 3/4 కప్పు షుగర్ అనేది యాడ్ చేసుకోవాలి. షుగర్ కూడా కరిగేట్టుగా మనము ఈ విధంగా కలుపుకోవాలి. షుగర్తో పాటు కూడా ఈ సొరకాయ తురుము అనేది బాగా ఉడికిపోతుంది. ఇప్పుడు చూడండి, షైన్ అవ్వడం స్టార్ట్ అయ్యింది షుగర్ కరిగిపోయాక. ఈ విధంగా ఇంకో 2-3 మినిట్స్ పాటు ఉడికించుకుందాం. షుగర్లో సొరకాయ తురుము స్వీట్ బాగా ఉడుకుతుంది. నెయ్యి కూడా ఇందులో బాగా ఉడికిపోయింది అనమాట. ఇప్పుడు మనము ఇది ఒక 2 నిమిషాల పాటు ఈ విధంగానే గరిటెతో తిప్పుతూ 2 నిమిషాల పాటు ఉడికించుకుందాము. బాగా ఉడికిపోయింది ఇప్పుడు కద్దు తురుము. ఇందులో మనము 1 కప్పు కద్దు తురుముకి, సొరకాయ తురుముకి 2 కప్పుల పాలు అనేది ఇందులో పోసుకోవాలన్నమాట. పాలు పోసిన తర్వాత కూడా ఒక 15 నిమిషాల పాటు బాగా ఉడికించుకోవాలి. 2 కప్స్ మిల్క్ని మనం యాడ్ చేసుకొని ఈ మిల్క్ కూడా దగ్గర పడేట్టుగా బాగా మిక్స్ చేసుకోవాలి. కద్దు పాలల్లో కూడా ఉడకడం స్టార్ట్ అయ్యింది. ఇది 10 నిమిషాల పాటు మనం ఉడికించుకున్నట్లయితే కద్దు హల్వా అనేది రెడీ అయిపోతుంది. కొంచెం పాలు దగ్గర పడేట్టుగా ఉడికించుకోవాలన్నమాట. ఈ కద్దు స్వీట్ అనేది 2 విధాలుగా చేసుకోవచ్చు. లూజ్గా కూడా చేసుకోవచ్చు, లేదా కంప్లీట్గా డ్రైగా కూడా చేసుకోవచ్చు అనమాట. నేను ఈరోజు కొంచెం లూజ్గానే ప్రిపేర్ చేయడానికి ఇష్టపడుతున్నాను. డ్రైగా చేసుకోవాలనుకుంటే నేను 1కి 2 కప్పులు పోసాను కదా, 1 కప్పుకి 1 కప్పు కద్దు తురుముకి 1 కప్పు మిల్క్ అనేది యాడ్ చేసుకోవాలి. ఇది కొంచెం డ్రైగా అయ్యేంత వరకు, పాలు కొంచెం డ్రైగా అయ్యేంత వరకు మనం ఈ విధంగా కలుపుతూనే ఉండాలి. ఈ పక్కన పేరుకున్న మీగడ అంతా కూడా ఈ విధంగా మళ్ళీ ఇందులోనే మిక్స్ చేస్తూ కలపాలి, లేదా పైన మలాయిలాగా పేరుకుంటుంది అనమాట, కింద మాడిపోతూ ఉంటుంది. అందుకే ఒక 10 నిమిషాల పాటు ఈ విధంగా మనము డ్రైగా కలుపుతూ ఉండాలి. 2 యాలకుల పొడిని కూడా ఇందులో యాడ్ చేద్దాం. చూడండి, పాలు దగ్గర పడ్డాయి కదా. ఇప్పుడు మనము 2 నిమిషాల పాటు యాలకులను ఇందులో ఇప్పుడే వేసాం కదా, ఒక 2 మినిట్స్ ఈ విధంగా తిప్పుతూ ఉడికించుకొని సర్వ్ చేసుకుందాము.
కద్దు హల్వా రెసిపీ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. చాలా టేస్టీగా ఉంది. డ్రైగా రోస్ట్ చేసుకున్నాం కాబట్టి చాలా చాలా టేస్టీగా ఉంది, నెయ్యి మిల్క్ ఫ్లేవర్తో. కద్దు హల్వా వీడియో మీకు నచ్చిందని నేను అనుకుంటున్నాను. ఈ రెసిపీ మీరు కూడా మీ ఇంట్లో ట్రై చేసి మీ కమెంట్స్ని కమెంట్ సెక్షన్లో పోస్ట్ చేయండి ఫ్రెండ్స్. మరిన్ని వీడియోస్ కోసం నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ మీ కమెంట్స్ని పోస్ట్ చేయండి. కీప్ వాచింగ్ మై ఛానల్ ఫ్రెండ్స్. టేక్ కేర్. బాయ్ బాయ్.